옛날 조선 땅 한재상의 집에 홍반서라 불리는 인정 많은 선비가 살고 있었습니다. 어느 봄날 밤 그는 푸른 용 한 마리가 몸을 감고 하늘로 오르는 신비로운 꿈을 꾸었습니다. 이 꿈이 예사롭지 않음을 느낀 홍판서는 사랑채에 있던 여종 춘섬을 가까이 하였고 그날 밤의 인연으로 큰 생명이 잉태되었습니다. 이윽고 10달이 지나고 어느 고요한 새벽녘에 우렁찬 울음소리와 함께 사내아이가 태어났습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 시간은 더디게 흘렀지만 그의 다짐만은 흔들림이 없었습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 이 아이는 예사 아이가 아닐 듯하다. 귀하게 잘 자라도록 보살펴야겠구나. 태감님, 이 아이의 이름을 무엇이라 지어주시겠습니까? 세월이 흘러 길동은 총명하고 씩씩한 소년으로 자랐습니다. 그러나 집안의 법도는 엄격하여 길동은 아버지 홍판서를 아버지라 부르지 못하고 그저 대감님이라 불러야 했습니다. 어린 길동은 그 서러움에 몰래 눈물을 훔치곤 했습니다. 재주는 남달랐으나 신분의 벽은 어린 마음에 깊은 그늘을 들였습니다. 그럼에도 길동은 내색하지 않고 묵묵히 글공부와 무예를 익히며 하루하루를 견뎌나갔습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 어찌하여 저는 아버지를 아버지라 부르지 못하고 형님을 형님이라 부르지 못하는 것입니까? 길동은 어려서부터 하나를 배우면 열을 깨우치는 총명함을 지니고 있었습니다. 사서삼경을 줄줄 외우고 붓을 들면 그 글씨가 어른 못지않게 힘이 넘쳤습니다. 글방의 훈장도 길동의 재주에 혀를 내두르며 칭찬을 아끼지 않았습니다. 홍판서는 길동을 볼 때마다 대견함과 안타까움이 함께 밀려와 마음이 복잡했습니다. 그렇게 길동은 남몰래 학문에 정진하며 자신의 앞날을 조용히 준비해 나갔습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 바람 한 점 없는 밤, 등불의 그림자만이 조용히 흔들리고 있었습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 이 아이의 재주가 참으로 비상하구나. 다만 신분이 마음에 걸릴 뿐이다. 길동은 우연히 얻은 도가의 병서와 술법서를 밤새 담독하며 신묘한 재주를 익혀나갔습니다. 바람을 부르고 몸을 감추는 술법까지 조금씩 깨우치게 되었습니다. 콩을 뿌려 병사를 만들고 종이로 사람의 형상을 만들어 자신과 똑같이 움직이게 하는 술법도 있었습니다. 그는 이 신비한 재주를 가슴 깊이 새기며 언젠가 반드시 뜻있겠으리라 다짐했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 시간은 더디게 흘렀지만 그의 다짐만은 흔들림이 없었습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 바람 한 점 없는 밤, 등불의 그림자만이 조용히 흔들리고 있었습니다. 이 술법이면 힘없는 이들을 도울 수 있겠구나. 홍판서의 또 다른 첩신인 초라는 길동의 비범한 재주에 관한 소문을 듣고 마음이 편치 않았습니다. 자신의 아들의 앞날에 방해가 될까 두려웠던 것입니다. 초라는 은밀히 길동을 없앨 방법을 궁리하기 시작했습니다. 그녀의 눈빛에는 서늘한 계략이 스며 있었습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 시간은 더디게 흘렀지만 그의 다짐만은 흔들림이 없었습니다. 저 종의 자식이 저리 뛰어나다니 언젠가 집안에 큰 화근이 될 것이다. 어떻게든 저 아이를 이 집에서 치워버려야겠다.
초라는 재물을 아끼지 않고 솜씨 좋은 자객 특제를 은밀히 불러들였습니다. 그녀는 특제에게 길동을 없애달라 부탁하였습니다. 특제는 어둠 속에서 칼을 품고 조용히 길을 나섰습니다. 달빛마저 구름에 가려진 그 밤은 유난히 스산한 기운이 감돌았습니다. 바람, 한 점 없는 밤, 등불의 그림자만이 조용히 흔들리고 있었습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 오늘 밤 사랑채에서 자는 길동을 조용히 처리해다오. 호환상을 내리겠다. 명 받들겠습니다. 오늘 밤 안으로 끝내겠습니다. 이윽고 특제가 소리 없이 방문을 열고 들어와 칼을 들어 올렸습니다. 그러나 그가 벤 것은 길동이 아니라 종이로 만든 허수아비였습니다. 그 순간 어둠 속에서 길동이 조용히 모습을 드러내며 특제를 제압했습니다. 특제는 온몸이 굳어 감히 저항할 엄두조차 내지 못했습니다. 시간은 더디게 흘렀지만 그의 다짐만은 흔들림이 없었습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 바람 한 점 없는 밤, 등불의 그림자만이 조용히 흔들리고 있었습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 이럴 수가 사람이 아니었구나. 내 어찌 나를 해치려 하였느냐. 순순히 말하면 목숨은 살려주겠다. 이 일을 겪은 뒤 길동은 이 집에 더는 머물 수 없음을 깨달았습니다. 신분의 굴레와 집안의 시기 속에서 언제까지고 몸을 숨기며 살 수는 없었습니다. 그는 조용히 짐을 꾸리며 어머니와 이별할 채비를 하였습니다. 창밖에는 어느새 새벽빛이 희미하게 번지고 있었습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 시간은 더디게 흘렀지만 그의 다짐만은 흔들림이 없었습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 이곳을 떠나 넓은 세상으로 나아가야겠다. 이 재주를 옳게 쓸 곳을 찾으리라. 길동은 마지막으로 어머니 춘섬을 찾아가 큰 절을 올렸습니다. 두 사람의 눈에는 이미 눈물이 그렁그렁 맺혀 있었습니다. 모자는 오래도록 서로의 손을 놓지 못했습니다. 새벽 닭이 울 때까지 두 사람은 서로의 온기를 나누었습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 그날의 하늘은 유난히 맑고 고요했습니다. 멀리서 다구는 소리가 새벽이 가까웠음을 알려주었습니다. 길동아, 부디 몸성이 지내다오. 어디에 있든 어미는 늘 너를 위해 빌겠다. 어머니 소자 반드시 떳떳한 사람이 되어 다시 배울 날을 만들겠습니다. 길동은 정처 없이 산과 들을 넘으며 세상 구경을 시작했습니다. 낯선 고을마다 사람들의 삶을 눈여겨보며 견문을 넓혀 나갔습니다. 그러나 가는 곳마다 가난한 백성들이 관리들의 횡포에 시달리는 모습을 자주 목격하게 되었습니다. 길동이의 마음속에는 서서히 새로운 결심이 자라나고 있었습니다. 누구도 그 마음속 깊은 곳까지는 헤아리지 못했습니다. 바람 한 점 없는 밤, 등불의 그림자만이 조용히 흔들리고 있었습니다. 그 작은 방 안에는 오래도록 따뜻한 침묵만이 흘렀습니다. 먼 곳에서 들려오는 산새 소리가 그 순간의 정적을 더욱 깊게 하였습니다. 세상은 넓고 살아가는 방식도 참으로 다양하구나. 집을 떠난 길동은 발길 닿는 대로 떠돌며 여러 고을을 지났습니다. 어느 날 깊은 산길에서 우연히 산적들의 소굴과 마주치게 되었습니다. 그는 두려움 없이 산채 안으로 걸어 들어갔습니다. 산채 주변에는 험상궂은 사내들이 눈을 부라리며 그를 노려보고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 지는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다.
그 소식은 바람을 타고 더욱 널리 퍼져나갔습니다. 이곳이 소문으로 듣던 도적들의 소굴이로구나. 산적들은 낯선 젊은이가 겁도 없이 나타나자 그를 시험해 보기로 했습니다. 산채 어귀에 놓인 커다란 바위를 들어보라 하였습니다. 다른 이들은 꿈쩍도 못한 그 바위를 길동은 가볍게 들어 올려 보였습니다. 산적들의 눈이 놀라움으로 커졌습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그 소식은 바람을 타고 더욱 널리 퍼져나갔습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음 속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 이 바위를 들어 올리는 자만이 이 산채에 발을 들일 수 있다? 이런 힘은 처음 보는구나. 산채의 두목은 자신의 자리를 길동에게 흔쾌히 내주었습니다. 산적들 모두 길동을 새로운 두령으로 받들기로 하였습니다. 그날 밤 산채에는 오랜만에 희망의 불빛이 밝게 타올랐습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그대의 재주와 뜻이 나보다 크니 이제부터 그대가 우리를 이끌어 주시오. 여러분이 저를 믿어 주신다면 저는 이 힘을 힘없는 백성을 위해 쓰겠습니다. 어느 날 길동은 활빈당 며칠 이끌고 마을을 지나다 세금을 내지 못해 매질당하는 늙은 농부를 보게 되었습니다. 길동의 가슴 속에 뜨거운 분노와 다짐이 함께 차올랐습니다. 그는 조용히 그 고을 관아의 사정을 살피기 시작했습니다. 그 소식은 바람을 타고 더욱 널리 퍼져나갔습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음 속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 나으리, 가뭄에 곡식한 톨 나지 않았는데 세금을 어찌 마련하겠습니까? 저런 가혹한 관리들이 있는 한 백성들은 편히 살 수 없겠구나. 길동은 힘으로 밀어붙이는 대신 꾀를 냈습니다. 그는 지체 높은 양반으로 변장하여 저를 찾아가 시주를 핑계로 곳간의 위치를 살폈습니다. 욕심 많은 승려들은 재물이 들어온다는 말에 앞다투어 곳간 문을 열어 보였습니다. 그날 밤 활빈당은 그 틈을 다 곳간의 재물을 조용히 옮겨 담았습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그 소식은 바람을 타고 더욱 널리 퍼져나갔습니다. 이 절에 시주를 크게 하고자 하니 곡간을 좀 보여주시겠소. 활빈당이 탐관오리의 재물을 빼앗아 가난한 이들에게 나눠준다는 소문이 답시간에 발도로 퍼져나갔습니다. 사람들은 활빈당을 두려워하기는커녕 오히려 은인처럼 반겼습니다. 반면 부정한 재물을 쌓은 관리들은 활빈당의 소문에 밤잠을 설치기 시작했습니다. 이렇게 홍길동의 이름은 서서히 조선 팔도에 알려지기 시작했습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 활빈당이 우리 마을에도 다녀갔으면 좋겠구나. 니샤타테트이 이시코나 턱스면 좋겠구나. 길동은 가명 남문 밖 창고에 불을 질러 관원들의 시선을 그쪽으로 돌리게 하였습니다. 가명의 군졸들이 불을 끌어몰려간 사이 활빈당은 재빨리 곳간의 재물을 옮겼습니다. 혼란한 가명 안에서 활빈당은 그림자처럼 움직이며 일을 마쳤습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아
모두의 발걸음을 은은히 비추어 주었습니다. 그 소식은 바람을 타고 더욱 멀리, 더욱 널리 퍼져나갔습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 불이야, 어서 불부터 꺼야 한다. 니를 식단을 노예 키시민 바탕을 다람대. 지금이요. 서두르되 소리 내지 마시오. 조정에서는 팔도 곳곳에서 벌어지는 활빈당의 활약에 대한 보고가 연이어 올라와 큰 근심거리가 되었습니다. 대신들도 뾰족한 대책을 내놓지 못한 채 서로의 얼굴만 바라볼 뿐이었습니다. 궁궐의 밤은 깊어갔지만 근심 어린 촛불은 쉬이 꺼지지 않았습니다. 모두의 마음속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 대체 이 활빈당이라는 무리가 누구이기에 이토록 관아를 어지럽히는가? 집에 남은 형 기련은 아우에 대한 소문을 들으며 복잡한 마음을 감추지 못했습니다. 기련은 아우의 안위를 걱정하면서도 한편으로는 그 기계에 은근한 자부심을 느꼈습니다. 집안 사람들 사이에서도 길동에 대한 이야기가 조심스레 오갔습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그 소식은 바람을 타고 더욱 멀리, 더욱 널리 퍼져나갔습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 길동이가 활빈당의 두령이라니. 나나시의 조생목회사 덕하. 활빈당은 끌려갈 위기에 처했던 백성의 딸을 무사히 구해내고 부정한 관리를 크게 꾸짖었습니다. 관리는 사색이 되어 다시는 그런 짓을 하지 않겠노라 빌었습니다. 마을 사람들은 활빈당의 뒷모습을 향해 두 손을 모아 절을 올렸습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그대의 권세는 백성을 지키라고 준 것이지 백성을 짓밟으라고 준 것이 아니다. 왕은 마침내 포도대장에게 명하여 홍길동을 반드시 잡아들이라 하였습니다. 포도대장은 군졸들을 이끌고 활빈당의 근거지를 찾아 산속을 샅샅이 뒤졌습니다. 그러나 산은 넓고 깊었으며 활빈당의 자취는 쉬이 잡히지 않았습니다. 길동은 이 소식을 미리 전해 듣고 조용히 대비하고 있었습니다. 그 소식은 바람을 타고 더욱 멀리, 더욱 널리 퍼져나갔습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음속에는 작은 희망 하나가 조용히 자라나고 있었습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 이 도적의 우두머리를 속히 잡아들여 나라의 법도를 바로 세우라. 길동은 관군의 추격이 거세질수록 오히려 활빈당의 뜻을 더욱 굳게 다졌습니다. 그는 앞으로 더 큰 계획을 세우기 시작했습니다. 조선 팔도 전체의 부패한 재물을 한꺼번에 흔들어 놓을 계획이었습니다. 그 계획은 훗날 조정을 발칵 뒤집어 놓을 만큼 대담한 것이었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 멀리 산 아래 마을에서는 저녁 짓는 연기가 평화롭게 피어올랐습니다. 그날의 달빛은 유독 밝아 모두의 발걸음을 은은히 비추어 주었습니다. 그 소식은 바람을 타고 더욱 멀리, 더욱 널리 퍼져나갔습니다. 쫓기는 몸이 되었다 하여 옳은 일을 그만둘 수는 없다. 그날 밤 팔도의 8고을에서 동시에 탐관오리의 곡간이 털리는 일이 벌어졌습니다. 각 고을의 관리들은 하나같이 자신이 진짜 홍길동을 잡았다고 조정에 보고하였습니다. 조정은 혼란에 빠졌고 대신들은 서로의 얼굴만 쳐다보며 말을 잇지 못했습니다. 이 사건은 훗날 두고두고 사람들의 입에 오르내리는 이야깃거리가 되었습니다. 사람들의 얼굴에는 오랜만에 느껴보는 안도감이 스며들었습니다. 모두의 마음속에는
작은 희망 하나가 조용히 자라나고 있었습니다. 산채를 감싸던 긴장감도 어느새 서서히 풀려가고 있었습니다. 산속 깊은 곳에서는 바람 소리만이 낮게 울려 퍼지고 있었습니다. 옹길동을 8비나 잡았다니 대체 이게 무슨 일이란 말이냐. 채 포령이 내려지자 각 고을의 관군들이 앞다투어 활빈당을 잡으러 나섰습니다. 그러나 길동은 이미 그들의 움직임을 훤히 꿰고 있었습니다. 한 고을의 관군이 들이닥쳤을 때 그곳에는 그저 평범한 나그네 한 사람만이 집신을 고쳐 신고 있었습니다. 왕군들은 고개를 갸웃거리며 그를 그냥 지나쳐 보내고 말았습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 이 나그네가 무슨 죄가 있겠소. 그저 길을 지나던 중이 올시다. 관군이 다가올 때마다 길동은 노인으로, 때로는 거린으로, 때로는 스님으로 모습을 바꾸어 유유히 그들 곁을 스쳐 지나갔습니다. 왕군들은 눈앞에서 홍길동을 놓치고도 그의 사실조차 알아채지 못했습니다. 이렇게 그는 위험한 순간마다 침착하게 몸을 감추며 활빈당의 일을 이어나갔습니다. 이 신묘한 재주 앞에서 관군들의 노력은 번번이 허사가 되었습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 오늘은 노인의 모습으로 저들의 눈을 피해야겠구나. 왕은 대신들을 불러 모아 다시 한번 홍길동을 잡을 방도를 논의하게 하였습니다. 대신들은 저마다 의견을 내놓았지만 어느 것 하나 확실한 방도는 없었습니다. 회의는 밤늦도록 이어졌지만 뾰족한 해법은 나오지 않았습니다. 일시가 길동은 산채에서 조용히 다음 계획을 구상하고 있었습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그를 잡을 더 나은 계책이 없겠는가? 시야 없겠는가? 그날 밤 조선 팔도의 8고을에 각기 다른 홍길동이 나타나 탐관오리들의 재물을 거두어 갔습니다. 8명의 길동은 저마다 태연하게 웃으며 자신이 진짜라고 말하였습니다. 관리들은 어느 쪽이 진짜인지 가늠조차 하지 못한 채 우왕좌왕하였습니다. 이 신묘한 소동은 곧 조정 전체를 발칵 뒤집어 놓았습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 왜 여행자리가 여야지나 어입니다. 앞을 날리소 아빠 많다. 나야말로 진짜 홍길동이요. 결국 하룻밤이 지나자 그 8은 모두 집과 종이로 만든 허수아비로 변해버렸습니다. 조정 대신들은 넋을 잃고 그 자리에 주저앉고 말았습니다. 이 일로 홍길동의 이름은 더욱 신비롭게 세상에 퍼져 나갔습니다. 백성들 사이에서는 그를 하늘이 내린 의인이라 부르는 이들까지 생겨났습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 이는 사람의 재주가 아니라 신묘한 도술이로구나. 홍판서는 지난날 길동에게 모질게 대했던 것을 떠올리며 마음이 무거워졌습니다. 그는 조용히 눈을 감고 어린 시절 길동의 얼굴을 떠올렸습니다. 밤이 깊도록 홍판서의 방에는 근심 어린 등불만이 홀로 타오르고 있었습니다.
시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 그 아이가 오죽 서러웠으면 이렇게까지 되었을까. 모두 이 아비의 부족함이다. 기련은 각 고을 저작거리에 방문을 붙여 아우에게 소식을 전하고자 하였습니다. 방문은 바람을 타고 팔도 곳곳으로 퍼져나갔습니다. 그 소식은 얼마 지나지 않아 산속 활빈당 근거지에도 전해졌습니다. 길동은 그 방문을 전해 듣고 오래도록 말이 없었습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 길동아, 이 형이 너를 찾고 있다. 부디 모습을 드러내다오. 이스발레. 며칠 뒤 길동은 인적 드문 숲속에서 형 기령과 마주 앉았습니다. 오랜만에 보는 얼굴에 두 사람 다 말을 잇지 못했습니다. 두 형제는 오래도록 서로의 손을 맞잡은 채 말없이 눈물을 흘렸습니다. 숲속의 바람마저 두 사람의 재회를 조용히 축복해주는 듯했습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 길동아, 그동안 얼마나 고생이 많았느냐. 시월 가식 대학교 오르면 하느냐. 형님, 이렇게 뵈니 그간의 서러움이 눈 녹듯 사라지는 듯합니다. 길동은 형에게 나라의 벼슬 보다 더 간절한 한 가지 소원을 전했습니다. 기련은 아우의 진심 어린 소원에 마음이 뭉클해졌습니다. 형제는 그렇게 다음 만남을 기약하며 헤어졌습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 인간이 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 저는 담은 아버지께 떳떳이 아버지라 부르며 인사드리고 싶을 뿐입니다. 내 반드시 아버님께 그 뜻을 전하고 자리를 마련하겠다. 며칠 뒤 기련의 주선으로 길동은 은밀히 아버지 홍판서를 배울 자리를 얻게 되었습니다. 궁궐 근처 조용한 별당에서 부자는 실로 오랜만에 마주 앉았습니다. 홍판서의 눈에는 이미 눈물이 그렁그렁 맺혀 있었습니다. 방 안에는 오랜 세월의 그리움과 회한이 함께 감돌았습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐른 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 대감님은 아니님을 이렇게 다시 배웁니다. 부자의 재회 이후 길동은 잠시나마 평온한 나날을 보낼 수 있었습니다. 그러나 그 평온은 오래가지 못했습니다. 홍반서는 나이가 들어 기력이 점점 쇠약해지고 있었습니다. 길동은 그런 아버지의 곁을 조용히 그러나 정성껏 지켰습니다. 부자가 함께 보낸 그 짧은 나날은 두 사람 모두에게 소중한 시간이었습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 내 이제 살 날이 얼마 남지 않은 듯하구나. 홍길동의 인품과 의로운 행실이 널리 알려지자 왕도 차츰 그를 다르게 보기 시작했습니다. 왕은 마침내 홍길동에게 벼슬을 내려 그를 회유하기로 결심하였습니다. 조정에서는 이 결정에 대해 이런저런 말들이 오갔지만 왕의 뜻은 확고했습니다.
말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 어떠한 세월가요 마침내 조용히 녹아내리고 있었습니다. 그가 나라를 어지럽히려는 것이 아니라 세상의 부조리에 맞서고 있음을 이제야 알겠구나. 왕은 홍길동을 마주하고 그의 눈빛에서 진심 어린 충심을 읽어낼 수 있었습니다. 왕은 그 말에 오래도록 말을 잇지 못했습니다. 대전 안에는 무거우면서도 진지한 침묵이 흘렀습니다. 그 자리에 있던 모든 이들의 숨소리마저 조심스러워졌습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 그대는 어찌하여 이런 길을 걷게 되었는가? 짐에게 직접 말해보라. 소인은 다만 신분으로 인해 억울한 이들의 서름을 풀어주고자 하였을 뿐입니다. 벼슬을 받은 뒤에도 몇몇 대신들은 여전히 길동의 출신을 두고 뒤에서 수군거렸습니다. 길동은 그 모습을 보며 자신 한 사람의 지위가 오른다고 해서 세상의 근본적인 차별이 사라지는 것은 아님을 깨달았습니다. 그는 조용히 새로운 길을 고민하기 시작했습니다. 먼 산 너머로 노을이 붉게 물들며 하루가 저물어 갔습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 나 하나가 벼슬을 얻는다고 이 땅의 서러운 이들이 모두 구원받는 것은 아니구나. 길동은 왕을 찾아가 벼슬을 내려놓고 새로운 땅을 찾아 조선을 떠나겠다는 뜻을 아뢰었습니다. 왕은 내심 안도하면서도 그의 큰 뜻에 존경 어린 마음을 함께 품었습니다. 오래된 그리움이 마침내 조용히 녹아내리고 있었습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 또 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 전하, 소인은 이제 새로운 땅으로 나아가 그곳에서 뜻을 펼치고자 하옵니다. 그대의 뜻이 정그러하다면 내 굳이 막지 않겠노라. 부디 평안히 가라. 길동은 활빈당의 동료들과 그동안 인연을 맺은 백성들에게 새로운 땅으로 함께 떠날 뜻이 있는지 물었습니다. 뜻밖에도 수많은 이들이 앞다투어 그를 따르겠노라 나섰습니다. 가난하고 서러웠던 이들일수록 그의 뜻에 더욱 뜨겁게 화답하였습니다. 궁궐의 밤하늘에는 별들이 무심하게 반짝이고 있었습니다. 시간이 지날수록 사람들의 마음속 오해도 서서히 풀려갔습니다. 그 순간만큼은 신분도 지위도 아무런 의미가 없어 보였습니다. 말없이 흐르는 시간 속에서도 서로를 향한 마음만은 분명했습니다. 차별 없는 땅에서 새로운 삶을 시작하고 싶은 이는 나와 함께 갑시다. 마침내 길동과 그를 따르는 이들을 태운 배들이 포구를 떠나 넓은 바다로 나아갔습니다. 또치바람을 가득 안고 부풀어 오르며 배는 힘차게 물살을 갈랐습니다. 고향의 산천이 서서히 수평선 너머로 멀어져 갔습니다. 사람들의 눈에는 두려움보다 새로운 희망이 더 크게 자리하고 있었습니다. 바다 위로 부는 바람은 한결같이 부드럽고 따뜻했습니다. 밤하늘의 별빛이 온 마을을 다정하게 비추어 주었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 이제 우리의 새로운 여정이 시작되었다. 나나 운더디 커다딕던 우대골이 저골이 지은 여정이 시작되었다. 길동은 어머니 춘섬을 배에 함께 모셔 남은 생을 편히 모시고자 하였습니다. 춘섬은 아들의 든든한 등을 바라보며 오랜 세월의 서름을 조용히 흘려보냈습니다. 배 위로 부는 바닷바람이 두 사람의 마음을 부드럽게 어루만졌습니다.
섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 야, 너 이제 어디를 가더라도 내 곁에 있을 수 있으니 그저 좋구나. 어머니, 이제부터는 아무도 어머니를 함부로 대하지 못할 것입니다. 밤이 깊어지자 거센 풍랑은 언제 그랬냐는 듯 서서히 잠잠해졌습니다. 하늘에는 다시 별들이 총총히 빛나기 시작했습니다. 사람들은 안도의 한숨을 내쉬며 서로를 다독였습니다. 잔잔한 파도 소리가 마치 자장가처럼 배 위로 부드럽게 퍼져나갔습니다. 그 평화로운 풍경은 오래도록 변함없이 이어질 듯 했습니다. 바다 위로 부는 바람은 한결같이 부드럽고 따뜻했습니다. 밤하늘의 별빛이 온 마을을 다정하게 비추어 주었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 고비를 넘겼으니 우리의 앞날에도 반드시 좋은 일이 있을 것이오. 배가 마침내 그 섬의 해안에 닿고 사람들은 하나둘 조심스레 육지에 발을 내디뎠습니다. 사람들은 낯선 땅의 흙을 밟으며 저마다 벅찬 감에 젖었습니다. 부드러운 바람과 맑은 새소리가 그들을 반겨주는 듯 했습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 그 평화로운 풍경은 오래도록 변함없이 이어질 듯 했습니다. 이 땅의 이름을 율도국이라 하겠소. 이곳에서 우리는 새로운 삶을 시작할 것이오. 일동은 율도국의 첩법을 세우며 태어난 신분으로 사람을 가르지 않겠다는 원칙을 가장 먼저 정하였습니다. 이 소식을 들은 백성들은 저마다 눈시울을 붉히며 감격하였습니다. 이는 길동 자신이 평생 짊어졌던 서름에서 비롯된 굳은 다짐이었습니다. 밀캔간이가 미워마요. 화살같이 부드럽고 따뜻했습니다. 밤하늘의 별빛이요 온 마을을 다정하게 비추어 주었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 이 땅에서는 그 누구도 태생으로 인해 억울한 일을 겪지 않을 것이오. 차별 없는 율도국의 소문은 바다 건너까지 퍼져 조선 각지에서 서러움을 겪던 이들이 하나둘 배를 타고 모여들기 시작했습니다. 그들은 저마다의 사연을 안고 왔지만 율도국에서만큼은 모두가 평등한 백성으로 받아들여졌습니다. 새로운 이들의 눈에는 오랜만에 느끼는 안도감이 가득했습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 연날 너어 속가는 아리나마의 계속 문화의 지사들이 되었고 거래를 선하러 오대치다. 이곳에 온 이상 그대들은 모두 이 나라의 소중한 백성이오. 맑게 갠 어느 아침 율도국 백성들이 모두 모인 가운데 홍길동의 즉위식이 조촐하고도 엄숙하게 치러졌습니다. 백성들의 환호와 축복 속에서 마침내 천안종의 아들이었던 소녀는 한 나라의 어진 임금이 되었습니다. 그 순간 길동의 마음속에는 지난 세월의 서름이 눈 녹듯 사라지고 있었습니다. 밤하늘의 별빛이 온 마을을 다정하게 비추어 주었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 부족한 사람이 남아 이 나라의 모든 백성이 평안하도록 힘을 다하겠소. 왕이 된 길동은 매일같이 백성들의 이야기에 직접 귀를 기울이며 나라를 다스렸습니다. 그는 신분과 지위에 상관없이 누구든 억울한 일이 있으면 직접 찾아와 아뢰도록 하였습니다. 율도국의 법정은 늘 공정하기로 이름이 높았습니다. 백성들은 어떤 어려움도 왕에게 진심으로 털어놓을 수 있었습니다.
그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 그 평화로운 풍경은 오래도록 변함없이 이어질 듯 했습니다. 바다 위로 부는 바람은 한결같이 부드럽고 따뜻했습니다. 백성의 소리를 듣지 않는 정치는 헛된 것이요. 세월이 흘러 형기련이 먼 바닷길을 건너 율도국을 찾아왔습니다. 형제는 다시 만나 서로 얼싸안았습니다. 두 형제는 지난 세월의 이야기를 밤새 나누며 오랜만에 마음 편히 웃었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 길동아, 내가 이토록 훌륭한 나라를 이루었구나. 참으로 자랑스럽다. 형님, 이 모든 것이 형님과 아버님이 계셨기에 가능한 일이었습니다. 그렇게 여러 해가 지나며 율도국은 더욱 풍요롭고 평화로운 나라로 자리 잡았습니다. 아이들은 마음껏 뛰놀며 자랐고 노인들은 걱정 없이 여생을 누렸습니다. 왕이 된 길동의 머리에도 어느덧 희끗한 세월이 내려앉았습니다. 그러나 그의 눈빛만은 여전히 젊은 날의 다짐을 고이 간직하고 있었습니다. 그 평화로운 풍경은 오래도록 변함없이 이어질 듯 했습니다. 바다 위로 부는 바람은 한결같이 부드럽고 따뜻했습니다. 또 밤하늘의 별빛이 온 마을을 다정하게 비추어 주었습니다. 와, 이런 태평한 세상에서 살게 될 줄은 꿈에도 몰랐습니다. 평온한 나날 속에서 어머니 춘섬은 편안히 눈을 감았습니다. 길동은 어머니의 손을 잡고 마지막까지 곁을 지켰습니다. 온 나라 백성들이 함께 슬퍼하며 어진 왕의 어머니를 애도하였습니다. 먼 바다 위로 물결이 잔잔히 일렁이며 고요한 시간을 만들어냈습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 길동아, 너의 어진 다스림을 보고 눈을 감으니 여한이 없다. 어머니, 부디 편히 쉬십시오. 어머니의 사랑을 잊지 않겠습니다. 먼 훗날 조선에서도 신분의 차별이 조금씩 누그러지고 있다는 반가운 소식이 전해져 왔습니다. 그는 고향을 향해 조용히 두 손을 모으고 감사의 마음을 전했습니다. 율도국의 바다 위로 노을이 붉게 물들며 평화로운 하루가 저물어 갔습니다. 바다 위로 부는 바람은 한결같이 부드럽고 따뜻했습니다. 밤하늘의 별빛이 온 마을을 다정하게 비추어 주었습니다. 섬 전체에 은은한 저녁 노을이 평화롭게 내려앉고 있었습니다. 고향 땅에도 서서히 좋은 바람이 불고 있구나. 참으로 다행한 일이다. 율도국은 홍길동의 뜻을 이어받아 오래도록 차별 없이 평화로운 나라로 남았습니다. 사람들은 그를 하늘이 내린 어진 임금이라 부르며 대대로 그 이야기를 전하였습니다. 그의 이야기는 밤하늘의 별처럼 오래도록 사람들의 마음속에 남았습니다. 사람들의 웃음소리가 파도 소리와 함께 잔잔히 퍼져나갔습니다. 그렇게 하루하루가 평온하게 그리고 감사하게 흘러갔습니다. 그 평화로운 풍경은 오래도록 변함없이 이어질 듯 했습니다. 모두가 평등하고 평안한 세상. 그것이 내가 평생 꿈꾸던 나라였다.